여러분, 냉장고 파먹기 해야 할 때 있으시죠? 저는 오늘이 그랬어요. 사둔 지 조금 된 방울토마토가 있었고 딱 4개 남은 냉동새우, 야채 열심히 먹겠다고 사둔 루꼴라. 이 재료들로 뭘 하면 좋을까 생각하다가 쉽게 만들 수 있는 오일 파스타가 생각났어요. 만드는 과정이 어렵지도 않아서 점심으로 간단하게 먹기 좋더라고요. 마트 가서 장을 볼 땐 이것저것 먹고 싶어서 들뜬 마음에 사왔다가 막상 냉장고에 잠자고 있는 재료들을 보면 한숨이 나올 때가 있는데요. 이거 저만 그런 거 아니죠? 그래도 오늘은 방울토마토도 다 쓰고 잠들어 있던 새우 4마리도 모두 다 써서 뿌듯한 날이네요. 여러분도 냉장고 파먹기 해보세요.